김종택 지인님 건강하세요. 허락없이 노래 불러서 감사합니다. 반편지 나는 네가 좋아. 매일 저녁이면 하늘에 별이 보이지. 나는 별이 보이면 네 얼굴이 떠올라. 오늘 밤도 별이 보이지. 그 별을 따라 네 얼굴이 떠올랐어. 저 수많은 별들 중에서 어쩔 때 나는 별 하나만 보일 때가 있어. 그 별을 지금 네가 보고 있지. 그 별이 별이야. 밤마다 저렇게 별들이 도단하는 건 수많은 사람들이 다 서로 그리워하기 때문이야. 우린 너무 오래 헤어져 살았어. 언젠가는 저 남쪽 끝에서 저 북쪽 끝에서 저 별들이 한꺼번에 다 빛날 거야. 그때 우리가 별로 보지 않고 얼굴을 진짜 마주 보며 손도 잡아볼 거야. 그런 날이 그런 날이 틀림없이 올 거야. 안녕. 감사합니다.